बुर्ज खलीफार एकदम एकदम ऊपर मून तो आज देखी से जेन ऊपर गई गई मूनर लग एने लगे ओ बे माय नाइन आल्टिमेट है एने दृश्य है तो अपने के देखा नपा बुर्ज खलीफा तो गई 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 जंतु और जैसे इतना ठंडार दिन पड़े ना मस्त ठंडार दिन कि है मेघ मेघ एट सैड इन मान मेघ थी जाए तो मेघर ऊपर बुर्ज खलीफा तो गुस जाए दृश्य तो देखा पा जाए आशे पाशे बिल्डिंग ना जी आसे आपनार दुबईते आसे कारण बेलेग आपुनी होयतो पेरिसर आइफिल टावर कब पारे बा न्यूयॉर्कर आपुनी हेतु कब पारे कि नाम आसिल एतुर न्यूयॉर्कर एतु एई जे भांगिसिल जे बनाइसि जे हेतु कब पारे वर्ल्ड ट्रेड सेंटर कब वर्ल्ड ट्रेड सेंटर कब पारे आरो एखिनि साउथ थाई तो एने को थाई कतय नाय आरो एटा फुखर खबर दुबईत ब्रुस खालिफात कय अख बिल्डिंग बनाय आसे दुबई क्रिक बोली हेतु बिल्डिंग नहय असलते हेतु एटा तने को एटा टावर टाइप बनायसे आरो ऊपर जाबो पारि तो आइफेल टावर टाइप तो एतुत कय अख एतु आपुनी एनके साबो नुवारे बे माने हे होय जाबो बे की की थैंक यू सो मच थैंक यू सो मच थैंक यू आपनलके जदि पारे इयालो आहक হ্যাঁ একবার জীবনত চাই যাওক ব্রুজ খলিফা মা কালি ভিতরত গম পাবই দাদাহতর সকল এড্রেস এড্রেস মই দি দিম যে কেনে কি করিব চাওক 13000 মানুহ চাই 13000 মানুহ চাই আছে মই ভাল কথা তো আপোনালোকে আহক বেছি টকাও নালাগি ইয়াৰ আহিলে বহুতে ভাবে কি দুবাই বাপৰে হাজাৰ হাজাৰ টকাৰ খেল আচলতে ইমান বেছি টকা নালাগে লাগে টকা টকাটো লাগিবই বাৰু কিন্তু যিটো আপোনালোকে ভাবে না যে লাখ লাখ টকা একো লাখ লাখ টকা নালাগে কিছু টকাৰ ভিতৰতে আপুনি এইবিলাক ঠাই দ্য বেষ্ট প্লেচ ইন দ্য ৱৰ্ল্ড চাই যাব পাৰিব এনেকুৱা ঠাই হয়তো কি ক'ম আৰু এইবিলাক টেক্সি চাওক দুবাই টেক্সি এইবিলাক তারপর সব ফারারি বিলাক তো এখন মার্সিডিস শক আহি আছে দিস ইজ মার্সিডিস ইয়া মার্সিডিস শক এটা মার্সিডিস টার্সিডিস মানে এনে কো লাগে যে কি ফেস্টিভেল চলি আছে নেকি আর দুবাই হে আহি আছে দুবাই কি বলে কো দুবাই কি ডে আছে লেতো আহি আছে জি ন্যাশনাল ডে দুবাই ন্যাশনাল ডে বড় আহি আছে জলদি আর এই বিলাক বম বম টিভি লগাই থৈ দিছে সব পিনে শক দেখিছে আপোনালোকে এয়া এয়া মার্সিডিস আর এইটো হইছে দুবাই মল এই পৃথিবীর মই পুনৰ কৈছো এই পৃথিবীর সকলোতকৈ ডাঙৰ মল এইটো মই জোয়াকালি মলটোৰ ভিতৰত গৈছিলোঁ ভিডিঅ' বনাইছো অতি শীঘ্ৰে আপোনালোকে ভিডিঅ' পাব দুবাই মলৰ পৰা এই পৃথিবীর সকলোতকৈ ডাঙৰ ডাঙৰ মল 1 লাখতকৈ ওপৰৰ গাড়ী পার্কিং আছে কি আৰু পৰ কৈছো 1 লাখতকৈ ওপৰৰ গাড়ী পার্কিং স্পেচ আছে ও মাই গড 1 লাখতকৈ বেছি গাড়ী পার্ক কৰিব পাৰিব দুবাই মলৰ তলত খান্দি খান্দি এইবিলাক ঠাই বনাইছে আই রিপিট পুনৰ কৈছো 1 লাখত কৈ বেছি গাড়ী ইউ ক্যান পার্ক ও মাই গড নেক্সট লেভেল মোৰ মুতাও লাগিছে কিন্তু ইয়াতো আৰু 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 আপোনালোকে ইয়াত কোনো ধৰণৰ তামোলৰ দোকান দেখা নাপায় ৰজনী শিখৰৰ দোকান দেখা নাপায় কিন্তু যদি দিয়ে নাই ইয়াত যদি দিব পাৰোঁ এখন দোকান শেষ বেয়া বিক্ৰী যাব ইণ্ডিয়ানে খাব না কিন্তু মোক শেষ কৰি দিব নোৱাৰি হ্যাঁ মোতা লাগিছে বাৰু ঘৰত যে মুতি মিতি বেলেগ কথা আচ্ছা গাড়িবিলাক চাই ভাল লাগে এইখন এইখন কি গাড়ি গ'ল এইখন পোর্শে গ'ল পোর্শে দিছ ইজ পোর্শে হ্যাঁ কি গাড়ি চাব ইয়াত এস্টন মার্টিন চাই বেণ্টলি চাই তাৰপিছত এইখন এখন গ'ল লিওনাস লিংকন কি লিংকন লিংকন আপোনালোকে নাম শুনিছিল লিংকন দিছ ইজ এ ব্ৰেণ্ড এইটো ইউৰোপিয়ান ব্ৰেণ্ড চাগে এটা নামতে গম পাইছোঁ লিংকন গুচি গ'ল সেইখন এখন গ'ল আপোনাৰ